బట్టతల మీద జుట్టు మొలిపిత్తమని గీనడమనే పాత బస్తీల గుండ్ల మీదేదో నూనె రాసి మోసం చేసిండ్రు కదా కొందరు బట్టె బాజిగాన్లు. అయినా కూడా కొందరు జనాలు మళ్ళా గసంటోళ్ళని నమ్ముతుండ్రు. ఇగో గిడ చూడుండ్రి, బట్టతలకు మందని చెప్పే వరకు జనాలు ఎట్లా లైన్లు కట్టిండ్రో. ఢిల్లీకెంచి ఒక బ్యాచ్ను తీసుకొచ్చి సూర్యాపేటలుండే ఒక అన్న పట్నం ఉప్పల్ కాడ ఓపెన్ చేసిండట గీ దందాను. ఇగో చూసిండ్రు కదా, గీనైతే నెత్తి మీదున్న 4 పూసలు కూడా మొత్తం నున్నగా గుండు గీసుకున్నాడు. గీళ్ళు పెట్టే ఆయిల్ పెడితే మొత్తం గుండంతా నల్లగా విగ్గు లెక్క ఎంటికలు మొలుతాయి అనుకున్నాడో ఏందో గాని ఇక ఈయన లెక్కనే చాలా మంది గుండ్లు చేసుకున్నారు. ఇంకొందరు నెత్తి మీద జుట్టు ఉండంగానే వీళ్ళు పెట్టే ఆయిల్ రుద్దిపించుకున్నారు. ఇక ఫీజుల పేరు మీద 300, షాంపూ ఆయిల్ పేరు మీద ఇంకో 700, మొత్తం కలిపి 1000 రూపాయలు వసూలు చేసిండ్రట. గంటల కమాన లైన్ల నిల్చొని మరీ టోకెన్లు తీసుకున్నారు ఆడికి పోయినోళ్ళందరూ. ఒరేయ్, గిడా బట్ట తలకాయకు మందులు పెడుతున్నారా? నేనైతే వచ్చి లైన్ల నిల్చున్నా, గీ నడమ ఎంటికలు బగ్గనే ఊడిపోతున్నాయని బాధపడుతున్నావు కదా, జల్దీని రారా ఇక్కడికి, మళ్ళా చెప్పలేదంటావు అని లైన్ల నిల్చున్నోళ్ళందరూ సోపతిగాళ్లకు ఫోన్లు కొట్టి మరీ గీ ముచ్చట్ని చెప్పే వరకు మస్తు మంది జమైండ్రు గీడ. ఇక రోడ్ల మీద పెట్టిన బండ్లు ఏవట్టి బగ్గనే ట్రాఫిక్ జామ్ అయిందట. ఈ ఎంబటే గీ ముచ్చట పోలీసులకు ఎరకయ్యే వరకు అల్లొచ్చి, ఏమున్నారా నాయన, అందరూ చదువుకున్నోళ్ళ లెక్కనే ఉన్నారు, ఏది చెప్తే అది విని మోసపోయేతందుకు బుద్ధి లేదా అని 4 జోపే వరకు పోయం మోసం అని తైలం పెట్టిన నెత్తి మీద చేతులు పెట్టుకొని బాధపడ్డారట. ఇక ఇంకొందరైతే ఇప్పుడే 1000 రూపాయలు కట్టి టోకెన్ తీసుకున్నాం, మా పైసలు మాకు ఇయ్యాలే అని చెప్పి అల్లెంబడి పడ్డారు. ఇక పోలీసోళ్ళు గా మూతవారిని అరెస్ట్ చేసి స్టేషన్కు తోలుకపోయినరు. కానీ 100-200 రూపాయల తైలానికే బట్ట తలకాయ మీద జుట్టు మొలితే కోట్లు ఖర్చు పెట్టి డాక్టర్లు దవాఖానలు ఎందుకు పెట్టుకుంటారు? జుట్టు కోసం జనాలు లచ్చలు ఖర్చు పెట్టి ట్రాన్స్ప్లాంటేషన్లు ఎందుకు చేసుకుంటారు? అయినా గింత చిన్న లాజిక్ ఎట్లా మిస్ అవుతుండ్రో ఏందో జనాలు. గీళ్ళ గుండ్ల మీద జుట్టు మొలుసుడు కాదు గాని తెల్లారే వరకైతే ఎంతమంది గుండ్ల మీద ఎన్ని దద్దుర్లచ్చి పాడైతాయో ఏమో పోన్రి. చూసిండ్రు కదా పబ్లిక్, మోసపోయినోళ్ళు ఉన్నంత కాలం మోసం చేసేటోళ్ళు గిట్లనే మోపైతుంటారు. జర పైలం మరి.